హలో! వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ 'మోనీస్ కిచెన్ అండ్ వ్లాగ్స్'. అందరూ ఎలా ఉన్నారు? మేమైతే చాలా బాగున్నాం. సో, ఈరోజు వీడియో వచ్చేసి మన ప్రీవియస్ వీడియోకి కంటిన్యూషన్ అనమాట. అండ్ ప్రీవియస్ వీడియోలో అయితే చూసారు కదా! మనం ఏం తీసుకున్నాము సోనా విషన్‌కెళ్ళి అనేది. అండ్ ఈ వీడియోలో అయితే మేము దాన్ని ఎలా ఓపెనింగ్ చేసాము, అండ్ లోపలికి ఎలా తీసుకెళ్ళాము అనేది ఈ వీడియోలో అయితే చూడబోతున్నాము. సో, ఇప్పుడైతే లేట్ చేయకుండా మన వీడియోలోకైతే వెళ్ళిపోదాం. అండ్ ఇక్కడ చూస్తున్నారు కదా! మాకు సామ్‌సంగ్ రిఫ్ కస్టమర్ కేర్ వాళ్ళొచ్చారనమాట. అండ్ ఫ్రిడ్జ్ యొక్క ఫీచర్స్ అవన్నీ ఎక్స్‌ప్లెయిన్ చేయడానికొస్తారు కదా! సో, వాళ్ళు కంపెనీ నుంచొచ్చారు. అండ్ ఫస్ట్ అయితే ఇలా ఓపెన్ చేస్తున్నారనమాట. అండ్ జశ్వంత్‌కయితే ఎంత ఆత్రం అంటే లోపలేముంది చూసేయాలి. అది ఏంటి అనేది చాలా ఆత్రంగా వెయిట్ చేశాడు. అండ్ చూడండి అలా ఎళ్ళిపోయాడు లోపలికి. అండ్ ఒకసారి భయమేసిందనుకుంటా బయటకొచ్చేసాడు. అండ్ ఇదిగోండి ఇంకా ఓపెన్ చేయంగానే సో, ఇదిగోండి అండ్ మొత్తం సిల్వర్ కలర్. సో, ఇదిగోండి ఫ్రిడ్జ్ అండ్ బ్యాక్ సైడ్ ఎలా ఉంది. సో, ఫ్రంట్ వచ్చేసి ఇలా అనమాట. సో, సామ్‌సంగ్ డబుల్ డోర్ ఫ్రిడ్జ్ 845 లీటర్స్ హై ఎండ్ మోడల్. సో, ఇది ఓవరాల్ ఫ్రిడ్జ్ లుక్ అయితే. అండ్ ఇదొచ్చేసి హై ఎండ్ మోడల్. ఇంకా దీని తర్వాత ఇంకా ఏం లేదు కెపాసిటీ. ఇదే హై ఎండ్ మోడల్. సో, దీని యొక్క ఫీచర్స్ అవన్నీ నెక్స్ట్ కమింగ్ వీడియోస్‌లో మీకు తెలుస్తూ ఉంటాయన్నమాట అన్నీ. అంటే ఇంక నుంచి ప్రతి వీడియోలో కనపడుతది గదా! సో, ప్రతి వీడియో అంటే కుకింగ్ వీడియోస్‌లో వాటిలో కనపడతా ఉంటది ఆబ్వియస్‌లీ. అండ్ ఇక్కడ మాకొచ్చిన ప్రాబ్లమ్ ఏంటి అంటే మేము ఫ్రిడ్జ్ తెచ్చిన తర్వాత మాకు ఎంట్రన్స్‌లో సెట్ అవ్వలేదు. లోపలికెళ్ళడానికి లేదనమాట. అందుకని చెప్పి ఇంకా డోర్స్ అయితే ఓపెన్ చేస్తున్నారు ఫ్రిడ్జ్ యొక్క డోర్స్. ఆహ్, అండ్ ఫ్రిడ్జ్ యొక్క డోర్స్ ఓపెన్ చేసిన తర్వాత అప్పుడు లోపలికెళ్ళింది ఫ్రిడ్జ్. లోపలికి తీసుకెళ్లారు. అండ్ ఇప్పుడైతే అదే ప్రాసెస్‌లో ఉన్నారు. డోర్స్ అయితే తీస్తున్నారు. సో, మాకు డోర్స్ తీయటం అయితే హార్డ్‌లీ 10-15 మినిట్స్ పట్టిందనుకుంటా అంతే. అండ్ అదిగోండి తీసి ఫస్ట్ అయితే డోర్స్ లోపలికి తీసుకెళ్లారు. సో, బ్యాక్‌గ్రౌండ్ అయితే కొంచెం ఆహ్, అగ్లీగా ఉంది. కొంచెం ఇగ్నోర్ చేయండి. కొంచెం కాదు టోటల్‌గా ఇగ్నోర్ చేసేయండి. అండ్ ఇప్పుడైతే ఫ్రిడ్జ్ సైడ్ డోర్ అయితే ఓపెన్ చేస్తున్నారనమాట. ఫస్ట్ ఫ్రీజర్ సైడ్ డోర్ అయితే ఓపెన్ చేశారు. సో, చూస్తున్నారు కదా! ఫ్రిడ్జ్ డెప్త్ కూడా చాలా బావుంది. అండ్ స్టోరేజ్ కూడా చాలా పడుతుంది. సో, ఇంకిప్పుడైతే అటు సైడ్ డోర్ కూడా తీస్తున్నారు. అండ్ తీసేసారనమాట డోర్ అయితే. అంటే సో, వైర్స్ అవేవో కనెక్షన్ ఉన్నట్టున్నాయి. అవి తీస్తున్నారు. సో, అదిగోండి తీసేశారు. అండ్ ఇప్పుడైతే డోర్ కూడా లోపలికి తీసుకెళ్ళిపోతున్నారు. సో, ఓపెన్ చేయంగానే ఇలా ఉందనమాట. ఇటు సైడ్ ఫ్రీజర్, లెఫ్ట్ సైడ్, రైట్ సైడ్ వచ్చేసి ఫ్రిడ్జ్. సో, స్టోరేజ్ అయితే చాలా అంటే చాలా ఎక్కువ. అండ్ మాకైతే సరిపోతుంది ఫ్రిడ్జ్. అండ్ ఇక్కడొచ్చేసి లోపలికి తీసుకొచ్చిన తర్వాత మళ్ళీ అన్నీ ఫిట్ చేస్తున్నారనమాట. సో, కింద వీల్స్ అయితే తీసేశారు. మళ్ళీ పెయింట్ అవి పోతదేమో అని చెప్పి లోపలికి తీసుకొచ్చేటప్పుడు. అవైతే ఫిక్స్ చేస్తున్నారనమాట ఇప్పుడు.
సో, ఇక్కడైతే జశ్వంత్ కూడా బోల్ట్స్ అవి టైట్ చేస్తానని ఆ స్క్రూ డ్రైవర్ పట్టుకున్నాడు. అండ్ ఇక్కడైతే మొత్తం ఫ్రిడ్జ్ ర్యాక్స్ కవర్స్ అన్ని తీస్తున్నారు అనమాట. అండ్ ఇది వచ్చేసి ఎగ్స్ ట్రే అనమాట. సో చాలా స్ట్రాంగ్గా చాలా బాగుంది క్వాలిటీ, అందుకని చూపిస్తున్నాను. సో చాలా బాగా నచ్చింది అండ్ గుడ్ క్వాలిటీ అనమాట, చాలా స్ట్రాంగ్ ఉంది. డజన్ ఎగ్స్ పడతాయి దీంట్లో, 12. అండ్ వాళ్ళు ఇంకా కవర్స్ అలా తీస్తుంటే నేను కూడా తీస్తానని వెళ్ళాడు. అండ్ చూడండి, కవర్స్ అన్ని తీసుకెళ్ళి బయట పడేయాలంట. సో అలా మొత్తానికి మా ఫ్రిడ్జ్ అయితే లోపలికి తీసుకొచ్చి సెట్ చేసాము. అండ్ ఈ వీడియో అయితే ఇక్కడితో ఎండ్ చేస్తున్నాను. ఈ వీడియో అయితే మీకు నచ్చిందని అనుకుంటున్నాను. నచ్చితే ప్లీజ్ లైక్, షేర్, కామెంట్, సబ్స్క్రైబ్ టు అవర్ ఛానల్ మోనీస్ కిచెన్ అండ్ వ్లాగ్స్. అండ్ ఇంకా డీటెయిల్స్ అన్నీ ఫర్దర్ వీడియోస్లో వస్తూ ఉంటాయి. సో డోంట్ మిస్ టు వాచ్ అవర్ వీడియోస్. బై బాయ్.